devastation comes to California. My mom passed away. I had only a few things of hers left. So happy the family is. హలో గైస్, రీసెంట్ గా అమెరికాలో లాస్ ఏంజల్స్ లో ఏం జరిగిందో మన అందరికీ తెలిసిపోయా, కానీ అది ఎలా జరిగింది అని ఎంతమందికి తెలుసు? దీని మీద చాలా మందికి చాలా కాన్స్పిరసీ థియరీస్ ఉన్నాయి. బట్ నిజంగా అంత పెద్ద వైల్డ్ ఫైర్ అవడానికి, లాస్ ఏంజల్స్ మొత్తం కాలిపోవడానికి కారణాలు ఏంటో చాలా మందికి తెలియదు. వరల్డ్ లోని ఫైనాన్షియల్ ప్రైమ్ క్యాపిటల్ అండ్ దట్ టు ద రిచెస్ట్ సిటీ ఇన్ అమెరికా, లాస్ ఏంజల్స్. హాలీవుడ్ లో ఉన్న ద బిగ్గెస్ట్ స్టూడియోస్, 21st century, ఫాక్స్ స్టూడియోస్, డిస్నీ ల్యాండ్, ఏవి మిగలలేదు, అన్ని కాలిపోయి. ఎస్టిమేటెడ్ లాస్ ఆల్మోస్ట్ 14.13 lakh crores. దీనికి మెయిన్ రీజన్ లాస్ ఏంజల్స్ లో ఈ టైంలో గ్రాస్టింగ్ విండ్స్ చాలా ఎక్కువగా ఉంటాయి అండ్ సిటీ అంతా చాలా డ్రై గ్రాస్ ఉంటుంది. దాని వల్ల ఈ ఇన్సిడెంట్ హ్యాపెండ్ అయిన కొంతమంది అంటే, మరికొందరేమో అదే గ్రాస్టింగ్ విండ్స్ వల్ల పవర్ లైన్స్ కట్ అయ్యి ఆ రప్చర్ కి చిన్నగా స్టార్ట్ అయ్యి ఇదంతా హ్యాపెండ్ అయిందని మరికొందరు అంటారు. There were multiple power line faults and sparks around the Palisades, Eaton and Hearst fires in the hours before they broke out. సో ఇలా చాలా రీజన్స్ ఉన్నాయి. సో దీని మీద మీ ఒపీనియన్ ఏంటో కింద కామెంట్స్ చేయండి అండ్ అలాగే సబ్స్క్రైబ్ చేసుకోవడం కూడా మర్చిపోకండి.